그렇지. 아무리 뭐 주 올금이라고 해도 뭐 토요일날 쉬는 사람이 뭐 너무 길게. 그러니까 너무 3시간도 넘게 하더라고. 아니 작년에는 2월달 2월 전에 했지. 2월달 너무 추워. 너무 힘들어. 딱 좋은 거 같아. 12월 1일 날 하고 1시니까 그냥 12시에는 가서 배웠어요. 아 기다리는 사람 없을 것 같아 이제. 어제 엄마 11시에 온다. 그래서 친구 엄마가 물어가지고 11시에 온다. 거기도 아빠가 주시나 봐. 아 줄 서보니까 그냥 한 건데 그냥 부다 줄 서서. 근데 난 3년 동안 줄 섰다. 나 주시는 한 번도 없어. 대신 이제 언니들이 사주니까. 사줄사가 없지 이제. 엄마가 쓰면 그거예요. 웃겨서. 우리랑 그거 7살 방이면 괜찮은데. 있으면 안 돼. 우리 그날 학교 내 교육사나. 학교 교육사에 가서 뭐 공식기를 하는데. 지원하는 사람. 가고 싶은 사람. 가끔 하더라고. 애들의 김장하는 거 있지. 그런 거 하는 거랑 학교에서? 응. 학교에서 이제 거기 형광 아파트 괜찮은 할아버지 담아서 갖다 드리는 것까지 하는 거 서울이가 한다 했었는데 그때 태권도에서 행사 있어가지고 같이. 그리고 뭐 채영이가 뭐 한다고 뭐 도서위원 뭐 어디 가거나 뭐 학교 하는 거는 하려고. 그래. 천사지킴이도 있다 야. 천사지킴이 있어. 집 일찍 가가지고 여기 격팀에가 천사지킴이야. 그게 뭐냐면 학교폭력 방지하는 그 캠페인식으로 한 달에 몇 번 해. 애들이? 그 채영이하고 선배 다 천사지킴이 하고. 너네도 엄마들 돌아가면서 그거 아침에 보는 거 해? 한대. 너 한 번도 안 했어? 나 한 번도 안 했어. 왜? 지원. 우리는 있는데 무조건. 지원. 한 번도 해본 적 없는데? 살아서 태어 한 번도 안 해. 우리는 무조건 이루적이야. 1학년들은 2학년 때 2번 시키더라고. 그리고 막 선생님이랑 없다고 어머니들한테 부탁해. 집에 가서 부탁하라고 그러면 오토미 스티커 하나 더 준다고 막. 아버지 일이요. 아침. 그리고 이제 도서위원도 있어. 세훈이는 하늘을 좋아해서 서준이는 천사지킴이 아침 집이라고 가시고 형제가 같이 하잖아. 남매가. 그런 것도 괜찮을 것 같아. 그리고 어차피 도서위원하고 천사지킴이라고 처음 들었어. 얘네게 선거대시 이렇게 돼지 모시기로. 애들 시키라고. 다음 달 정도에 애들도 홍기 자랑이 막 그런 거 있잖아. 애들 되게 많이 한다 그런 거. 매년 우리 학교 되게 많이. 우리 학교는 체육대회도 지들끼리 1년만 따라오고 아우 미세먼지 안 더 나오고. 담임 아니 그냥 뭐 교장에 교장에 따라서 팀에 교장은 말도 이지랄하고. 우리도 여자야. 근데 좀 약간 뭐라고 해야 되나? 김자옥 같은 약간 그런 스타일이야. 어디초야? 양치. 양지초? 청소들 여자라며. 여기 다 여자라며. 교장. 청천 거기지. 청초가 채영이 담임 선생님이 교장을 간다는 얘기 있었거든. 여자야? 어떻게 담임을 했던 사람이 좀 나이가 많았어. 시험 봤는데. 시험 보고 뭐 점수가 돼야 되는데 점수가 그 교장으로 간다고 하니까